నాకు చెవులు వినపడవు సార్. వినపడదా? మీకు మాటలు రావని సురేష్ సార్ ఆల్రెడీ చెప్పు కూర్చున్నాడు. బీయింగ్ ఏ బ్లైండ్ పర్సన్ ఇంత ఫేమస్ అవ్వడం అన్నది రియల్లీ ఇట్స్ నాట్ అన్ ఈజీ థింగ్. ఏం మాట్లాడాలో పేపర్ మీద రాసుకొచ్చావా? వీడికి బాగా చదివి చెప్తాడు. ఎప్పుడూ ప్రశాంతంగా ఉండే హైదరాబాద్ నగరం వరుస హత్యలతో ఒక్కసారిగా ఉలిక్కిపడింది. లోపల మర్డర్ అంటున్నారేంటి? ఇదిగో ఇది వచ్చి సిల్వర్. లోపల మర్డర్ అంటున్నారేంటి? నైట్ టైం వీడియోలు ఉంటాయిగా. లోపల మర్డర్ అంటున్నారు. నాకు చెవులు వినపడవు సార్. వినపడదా? మీకు మాటలు రావని సురేష్ సార్ ఆల్రెడీ చెప్పు కూర్చున్నాడు. బీయింగ్ ఏ బ్లైండ్ పర్సన్ ఇంత ఫేమస్ అవ్వడం అన్నది రియల్లీ ఇట్స్ నాట్ అన్ ఈజీ థింగ్. నువ్వు మాట్లాడలేవా? వీడు చూడలేడా? సరిపోయింది సాపడం. ఎప్పుడూ ప్రశాంతంగా ఉండే హైదరాబాద్ నగరం వరుస హత్యలతో ఒక్కసారిగా ఉలిక్కిపడింది. లోపల మర్డర్ అంటున్నారేంటి? ఇదిగో ఇది వచ్చి సిల్వర్. లోపల మర్డర్ అంటున్నారేంటి? నైట్ టైం వీడియోలు ఉంటాయిగా. లోపల మర్డర్ అంటున్నారేంటి? కానీ ఎవరైతే మనల్ని అడ్డుకోవడానికి సహకరిస్తున్నారో వాళ్ళ రక్తంతోనే మన రాజ్యానికి దిష్టి తీయడం మీరు చూడాలి. నాకెందుకు ఆ మర్డర్స్ కి ఓనర్ కి లింక్ ఉందని నా డౌట్ సార్. నాకు చెవులు వినపడవు సార్. వినపడదా? మీకు మాటలు రావని సురేష్ సార్ ఆల్రెడీ చెప్పు కూర్చున్నాడు. బీయింగ్ ఏ బ్లైండ్ పర్సన్ ఇంత ఫేమస్ అవ్వడం అన్నది రియల్లీ ఇట్స్ నాట్ అన్ ఈజీ థింగ్. నువ్వు మాట్లాడలేవా? వీడు చూడలేడా? సరిపోయింది సాపడం. ఏం మాట్లాడాలో పేపర్ మీద రాసుకొచ్చావా? వీడికి బాగా చదివి చెప్తాడు.